国内偷电缆勾当卷土重来，最近就有不法分子结伙偷窃马电讯公司的铜缆，连累政府损失十万令吉。通讯部长法米指出，部门会和通讯及多媒体委员会集思广益，考虑修改法令，加重偷电缆的刑罚。Ada beberapa peruntukan mengenai aspek mutu perkhidmatan rangkaian yang sedang dalam penelitian pihak Jabatan Peguam Negara dan juga MCMC. Jadi kita ada proses itu. Hukuman yang lebih berat bukan hanya dalam insiden-insiden seperti ini, tapi juga melihat kepada mutu perkhidmatan. 也是班迪谷区国会议员的法米，今天出席选区的哈芝杰宰牲仪式后表示，偷窃电缆不只是盗窃罪，影响通讯服务，也涉及1998年通讯及多媒体法令。虽然过去几年半岛的电缆网络都已经转向光纤服务，偷电缆罪案已经大幅减少，但是在沙巴和沙越偏乡地区还停留在电缆网络服务，因此偷窃问题一直高居不下。通讯部已经和沙拉越政府洽商，当局会从下个月开始加强执法，打击盗窃和破坏电缆勾当。